시청해 주셔서 감사합니다元 다음은 매운 매운 고추를 많이 먹습니다 매운 고추를 먹으면 더 따뜻한 고추를 먹어요 매운 고추를 먹으면 더 매운 고추를 먹어요 매운 고추를 먹기 위해 고추를 먹으러 가고 있어요 너무 맛있어요 새콤달콤하고 맛있어요 치킨도 많이 먹었어요 치킨은 매콤해요 치킨은 매콤하고start하니 너무 맛있어요 치킨은 매콤해요 치킨은 매콤하고 매콤해요 초콜릿 와우 초콜릿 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 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다.